สวัสดีจ้า พ่อแม่พี่น้อง เอามารีวิวเบิ่งอันคนหลายบ่หลายนี่พี่น้องเอ้ย อ่ะ รีวิวนะคะ พี่น้องขา ของจริงบ่ได้เว้าเล่นเด้อพี่น้องเด้อ บ่ได้ไก่กาเด้อค่ะ หลายก็คือหลาย ม่วนก็คือม่วนค่ะพี่น้อง อุ้ย ออนซอนเนี่ยว่ะคุณน่ะ สาว อ่ะ สาว อ่ะ เด้งเข้าไปสาว อุ้ย สุดยอด สุดยอด ต่อคลิปนี้ คลิปเมื่อกี้นี่ยังบ่จุใจดี เริ่มเดิกอันนี้พี่น้อง คนเริ่มหลายแล้วบัดนี้ฮะ โอ้ย เป็นผู้ใหญ่กับม่วนนำพี่น้อง มานั่งรีวิว รีวิว มาเบิ่งคงเบิ่งคลิปแล้วกะ มาเว้าสู่พี่สู่น้องฟังกับม่วนไปนำนี่พี่น้องเอ้ย จังซี่แหละบรรยากาศจริงพี่น้อง ข้อยไปเบิ่งแต่ละรอบนี่บรรยากาศจริงนี่ก็สิเป็นแบบนี้ ม่วนแบบนี้ คือเลิศแบบนี้ ระเบียบวาทะศิลป์ฮะ น่ะ อุ้ย คนพี่น้อง เดิกมาไปแฮงอลังการพี่น้องเอ้ย พุ้นน่ะ อุ้ย สุดยอด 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 พี่น้อง สุดยอด สุดยอด พี่น้อง สุดยอด อู้ย พุ้นน่ะ เลิศ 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 อลังการมาก พี่น้องเอ้ย อลังการมาก เลิศ เลิศ คุณแม่ อ่ะ คุณแม่สู้เขา คุณแม่สู้เขา อู้ เดิกมาคนแฮงหลายพี่น้องหั้นนะ เบิ่งนะแม่ อันนี้เอาคลิปมาประกอบสู่พี่สู่น้องเบิ่งเลยนะคะ สิบอกให้นะ เอาเข้ามาพี่น้องเข้ามา บัดนี้ผู้ใดเข้ามาแล้วกดไลค์กดแชร์ข้อยเด้อพี่น้อง ข้อยเห็นคลิปนี้เด้อ อู้ พุ้นน่ะ ม่วนอีหลี เป็นหมอลำที่แบบดังพลุแตกในช่วงนี้ ผู้ใดกะฉุดบ่อยู่พี่น้อง บอกเลย คือฤดูกาลนี้ต้องยกให้ระเบียบวาทะศิลป์เท่านั้นค่ะ ยืนหนึ่งค่ะทุกคนค่ะ แล้วข้อยนี่ก็บ่แปลกใจที่ข้อยเป็นหยังข้อยคือติดระเบียบวาทะศิลป์คักแน่ พี่น้องเบิ่งความม่วนเอานี่ ให้พี่ให้น้องเบิ่ง เบิ่งถึงความม่วน เบิ่งถึงความอลังการฮะ พุ้นน่ะ เดิกมาคนแฮงหลายพี่น้อง อ่ะ เดิกมาคนแฮงหลายพี่น้อง เบิ่งหั่นน่ะ อุ้ย อลังการ อุ้ย อลังการคักพี่น้อง อลังการอีหลีพี่น้อง อลังการอีหลีพี่น้อง โอ้ย พุ้นน่ะแฮงหลายบัดนี้คนหั่นน่ะ โอ้ย ม่วนคักพี่น้อง ม่วนคัก เอาผู้ใดเข้ามาแล้วก็อย่าลืมกดหัวใจรัวๆ กดไลค์กดแชร์นะพี่น้องนะ ผู้ใดไม่ได้กดติดตามกดติดตามเลยค่ะ สิมารีวิวให้ฟังดุๆ ค่ะพี่น้องค่ะ เดี๋ยวรอบเดิกเจอกันอีกรอบหนึ่งค่ะพี่น้อง เดี๋ยวจะหาคงหาคลิปแล้วก็มารีวิวสู่พี่สู่น้องฟังจ้า เอา สำหรับคลิปนี้ขอจบไปเพียงเท่านี้ค่ะ แล้วเจอกันใหม่คลิป